ކޮވިޑް-19ން ރައްކާތެރިވުމަށް ރާއްޖޭގަ އަވަށްޓެރި އިންޑިއާއިން ހަދިޔާކުރި ކޮވިޝީލްޑް ވެކްސިން ޖަހަން ފެށިތާ މިއަދަށް މިހާރު 2 މަސް ވެފަވާއިރު، އެންމެ ފުރަތަމަ ހީކުރި ގޮތާ ޚިލާފަށް ވެކްސިނަށް ލިބިގެންދިޔައީ ހީ ނުކުރާވަރުގެ ބޮޑު ތަރުހީބެއް. ކިތަންމެ ވަރަކަށް ނުޖަހާނަމޭ ބުނެ އަޒުމް ކަނޑައަޅައިގެން ތިބި އެތައް ބައެއްވެސް ވެކްސިންގެ ފުރަތަމަ ޑޯޒް ޖަހާ ނިންމާލީ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ. ވެކްސިންގެ ރައްކާތެރިކަމާމެދު އޭރު އުފެއްދި ސުވާލުތައްވެސް މުޅިންހެން ހުއްޓި، ވެކްސިންގެ ފުރަތަމަ ޑޯޒް ލިބިގަންނަ މީހުންގެ އަދަދު ލައްކައަކަށް އެރިތަނާހެން، ދެން އިވިގެންދިޔައީ ވެކްސިން ޖެހިތަނާ އުމުރުން ދުވަސްވީ މީހަކު މަރުވި ޚަބަރު. އެއާއެކު ހަމަ އޭގެ އަނެއްދުވަހު އޭނަގެ އަންހެނުން ވެސް މަރުވެގެން ދިޔައީ. މިދިޔަ މަހުގެ 17 ވަނަ ދުވަހު ވެކްސިން ޖެހި އެ ދެމަފިރިން އޭގެ ދެ ދުވަސް ފަހުން އެކު އެކީހެން މަރުވެގެން ދިޔުމުން، ވެކްސިނަށް އާއްމުންގެ ހިތުގައި އިން އިތުބާރު މުޅިންހެން ފަނޑުވެފަވަނިކޮށް، އަނެއްކާ އިވެން ފެށީ ވެކްސިން ޖަހާ މީހުން ވެސް ކޮވިޑަށް ޕޮޒިޓިވް ވަމުންދާ ޚަބަރު. އެއަށްފަހު ކައިރި ކައިރީގަ ކޮވިޑްގަ މަރުވަމުން ދިޔަ މީހުންގެ އަދަދުތައް ވެސް ދެގުނަވަމުން ގޮސް، މިފަހުން އަނެއްކާވެސް ވެކްސިން ޖެހިފަހުން އިތުރު މީހަކު މަރުވުން އެއީ، ވެކްސިން ޖެހުމަށް ރައްޔިތުން ހިފާފަ ފޯރި ކުޑަކޮށްލި ކަމެއް. އެއަށްފަހު އެޗްޕީއޭން ވަނީ ވެކްސިން ޖެހުމަށް އާއްމުންނަށް ބާރުއެޅުމަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްފަ. ވެކްސިން ކާޑު ދައްކައިގެން ރެސްޓޯރެންޓްތަކުން ޑިސްކައުންޓް ލިބޭ ގޮތަށް ވެސް ހުޅުވާލައިގެން ވެސް ރައްޔިތުންގެ ހިތުގަ އޮތް ބިރުވެރިކަން އެންމެ ރަނގަޅަށް ފިލުވޭ ގޮތެއް ނުވި. ވެކްސިން ޖަހަންދާ މީހުންގެ އަދަދުތައް މައްޗެއް ނުވި. އެހެންނަމަވެސް އެޗްޕީއޭގެ އަމާޒަކަށްވީ ރައީސް ސޯލިހް ވެކްސިން ގެނައުމާއެކު، ވެކްސިން ފޯރުކޮށްދޭން ބޭނުންވި 2 ލައްކައިގެ ޓާގެޓް ހަމަކޮށް، ވެކްސިންގެ ފުރަތަމަ ޑޯޒަށްފަހު ދެވަނަ ޑޯޒް ވެސް އަވަހަށް ރައްޔިތުންނަށް ފޯރުކޮށްދިނުން. އެޅުނު ވަރުގަދަ ފިޔަވަޅުތަކަށްފަހުވެސް ކޮވިޑްގެ އަދަދުތައް ދަށްވަމުން ނުދާތީ، ރައްކާތެރިވުމަށް ވެކްސިންގެ އެންމެ ފުރިހަމަ އަސަރެއް ކުރާނީ، ވެކްސިންގެ ދެ ޑޯޒް ހަމަވުމުން ކަމަށް ވާތީ، މިކަން ކުރަން ވެސް އޮތީ މަޖުބޫރުވެފަ. އެއަށްފަހު އާއްމުންގެ ހިތުގަ އަލުން ވެކްސިން ޖެހުމަށް ފޯރި ހިފައިގަތީ، ދެ ޑޯޒް ހަމަކޮށްފިނަމަ ކަރަންޓީން ނުވެ ރަށަށް ދެވޭނޭ، މިނިސްޓަރ ނަސީމް ވިދާޅުވި ހިސާބުން. އަދި 15 ވަނަ ދުވަހު ވެކްސިންގެ ފުރަތަމަ ޑޯޒް ޖަހުން ހުއްޓާލާނެ ކަމަށް އެޗްޕީއޭން އިއުލާން ވެސް ކުރުމާއެކު، ކަރަންޓީން ނުވެ ރަށަށް ދިޔުމުގެ އުއްމީދުގަ ނަމަވެސް، ވެކްސިން ޖަހަން ބޭނުންވި މީހުންގެ އަދަދު ދެގުނަވެގެން ދިޔައީ. އެގޮތުން މިހާތަނަށް ރާއްޖެއިން އެއް ދުވަހެއްގަ އެންމެ ގިނަ މީހުން ވެކްސިން ޖެހި ދުވަހެއްގެ ގޮތުގަ އޮތީ މިމަހުގެ 11 ވަނަ ދުވަސް. އެ ދުވަހުގެ އިތުރުން އިއްޔެވެސް އަދި މިއަދުވެސް 15ގެ ކުރިން ވެކްސިންގެ ފުރަތަމަ ޑޯޒް ހަމަކުރުމަށް ސެންޓަރުތަކަށް މިއިން ޒަމާނަކުވެސް އެއް ނުވާހާ ގިނަ އަދަދެއްގެ މީހުން ދަނީ ޖަމާވަމުން. ވެކްސިން ޖެހުމަށް ހެނދުނު 9އަކުން ފެށިގެން ހަވީރު ކުރިއަށްދާ ކިޔޫތައް މިއަދު ވަނީ 12 ޖެހުމާއެކު ހުއްޓާލާފަ. ހަމަ ވެކްސިން ޖަހާ މީހުންގެ އަދަދުތައް ގިނަކަމުން. ވެކްސިން ޖަހާ މީހުންގެ ކިޔޫތައް ރަށްތަކަ އަވީގަ ސެންޓަރުތަކުގެ މާ ދުރުން ފެށިގެން އޮތީ ހަދާލާފަ. މާލެ ސަރަހައްދުގަ ވެކްސިން ޖެހުމަށް ހާއްސަކޮށްފަވާ މަރުކަޒުތަކުގެ ތެރޭގަ އިސްލާމިކް ސެންޓަރ ހިމެނޭ. އަދި ކޮންމެ ދުވަހަކުވެސް އެ ސަރަހައްދަށް އެތައް ބަޔަކު ވެކްސިން ޖެހުމަށް ޖަމާވޭ. މިއަދުވެސް އެކަން އޮތީ އެހެން. ކޮވިޑްގެ ކޭސްތައް މަތިވަމުން ދިޔުމާއެކު، އަޅާ ރައްކާތެރިކަމުގެ ފިޔަވަޅެއްގެ ގޮތުން ކަމަށް ބުނެ، އެ އިސްލާމީ މަތިވެރި އަޅުކަމެއް ކުރުމަށް ފަސް ވަގުތު ކައިރި ކައިރީގަ ހަދާ ސަފުތައް 3 ފޫޓަށް ގައިދުރުކޮށްލި ހަމަ އެ މިސްކިތުގެ ބޭރުން މިއަދުވެސް އަދި އިއްޔެވެސް ފެންނަނީ 1 ފޫޓުގެ ދުރުމިން ވެސް ނެތި ތިބިތަން. އަދި ބަންގިއަށްފަހު 5 މިނެޓު ތެރޭގަ ގަމަތްދީ ނަމާދު ފަށަން ޖެހޭއިރު، އެއްވެސް ނަމާދެއް 7 މިނެޓަށްވުރެ ދިގު ނުކުރަން އަންގާފަ ހަމަ އެ އިސްލާމީ މަރުކަޒުގެ ތެރޭގަ އެގޮތަށް ގައިދުރުކަމެއް ނެތި އެތައް ހާސް ބަޔަކު ތިބޭތާ ހަމަ ގައިމުވެސް 7 މިނެޓު ކީއްކުރަންތޯ 7 ގަޑިއިރުވެސް ވެދާނެ. އޭގެ އިތުރުން ހުރިހާ ނަމާދެއްގަ ސޫރަތުލް ފާތިޙާ ފިޔަވާ، ޟުޙާ ސޫރަތުން ފެށިގެން ތިރީގެ ކުރު ސޫރަތްތައް ކިޔެވުމާ، ނަމާދު ނިމުމަށްފަހު މިސްކިތުގަ މަޑުވެސް ނުކުރެވޭއިރު، މިސްކިތުގަ އަދި މިސްކިތުން ބޭރުގަވެސް އަތާ އަތް ޖޯޑުކޮށް ސަލާމް ކުރުން ފަދަ ކަންކަން ކުރުމުން ދުރުހެލުމަށް އަންގާފަވަނީ، އަދި ބަންގިއަށްފަހު 5 މިނެޓު ތެރޭގަ ގަމަތްދީ ނަމާދު ފަށަން ޖެހޭއިރު، އެއްވެސް ނަމާދެއް 7 މިނެޓަށްވުރެ ދިގު ނުކުރަން އަންގާފަވަނީ، މިސްކިތްތެރޭ ގިނަ ވަގުތު ގިނަ ބަޔަކު ހޭދަކުރަން ޖެހޭނަމަ، ކޮވިޑް ފެތުރުމުގެ ފުރުސަތު އޮންނާނެ ކަމަށް ބުނެ ކަމަށްވީއިރު، ވެކްސިން ޖެހުމަށް އިސްލާމީ މަރުކަޒު ތެރޭ ކިޔޫގަ ގައިދުރުކަމެއް ނެތި ތިބުމަކުން ހަމަ އެއްވެސް މައްސަލައެއް އޮތް ކަމަކަށް އެޗްޕީއޭއަށް ނުފެންނަނީބާ؟ އެހެންކަމުން އެކަމަކީ ހަމަޖެހޭ އުސޫލެއްތޯ ގިނަ ބަޔަކު ދަނީ ސުވާލު އުފައްދަމުން. މި މަންޒަރު ފެންނަ ފޮޓޯއަކާއެކު ޑޮކްޓަރ އިޔާޒް ވެސް އިއްޔެ ކުރެއްވި ޓުވީޓެއްގަ ވަނީ ވެކްސިން ޖެހުމަށް މިސްކިތުގަ ގައިދުރުކަމެއް ނެތި ސަފު ހެދޭއިރު، ނަމާދަށް އަރަންވީމަ ގައިދުރުކުރަން ޖެހޭތީ ކަންބޮޑުވުން ފާޅުކޮށް އެކަމާމެދު ސުވާލު އުފައްދާފަ. އެގޮތުން އިޔާޒް ވިދާޅުވީ، ވެކްސިން ޖެހުމަށް އެއްވެފަވާ މީހުން އެގޮތަށް ތިބެފަ ނަމާދަށް އަރައިފިނަމަ 3 ފޫޓަށް ދުރަށް ޖަހަން ޖެހޭ ކަމަށް. އަދި އެއީ ހަމަޖެހޭ އުސޫލެއްތޯ ޑޮކްޓަރ އިޔާޒް ސުވާލު އުފައްދާފައި. އެހެންކަމުން ނަމާދުގެ ޖަމާއަތަށް 3 ފޫޓަށް ދުރުކުރުމުގެ ބޭނުމެއް ނުފެންނަ ކަމަށް ބުނެވިދާނެ. ވެކްސިން ޖެހުމަށް ގައިދުރުނުވާ ސަފެއް ނަމާދުގެ ޖަމާއަތަށް ގައިކޮޅު ގައިދުރުވާންޖެހޭ ހިސާބެއް ހަމަ ވިސްނާ ވިސްނާވެސް އަޅުގަނޑަކަށް ނުވިސްނުނު. ކޮވިޑަކީ ވަކި ބަޔަކަށް ނުވަތަ ވަކި ޖަމާއަތަކަށް ޚާއްޞަވާ އެއްޗެއް ނޫން. އަދި އެއީ ވެކްސިނަށް ބިރުން ފިލަން ދޫވާނެ އެއްޗެއް ހެނެއް ވެސް ހަމަ އަޅުގަނޑަކަށް ހިއެއްނުވޭ. އަހަރެންގެ ނަޒަރުގަ ވެކްސިން ޖެހުމަށް މިސްކިތްތަކުގަ ސަފުތައް ގައިދުރުކަމެއް ނެތި ހެދޭނަމަ، ހަމަ އެ ސަފުގަ ހުރެފަ، ހަމަ އެ މިސްކިތަށް މާތް ﷲ ގެ ދަޢުވަތަކަށް އިޖާބަ ދިނުމަށް ވަންނަ މީހާ 3 ފޫޓަށް ގައިދުރު ގައިކޮޅުވާކަށް ނުޖެހޭ. ލޮލުގެ ކޮޅަށް ނުފެންނަވަރަށް ސަފުތައް ބާއްވައިގެން އެ މިސްކިތްތަކުގަ ވެކްސިން ޖެހުން އޯކޭ ވާނަމަ، ހަމަ އެ މިސްކިތްތަކުގަ އަހަރެމެން ހެއްދެވި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރުމަށް އެކަލާނގެ އަންގަވާފައިވާ އުސޫލުތަކާ އެއްގޮތަށް ނަމާދުގެ ޖަމާޢަތްތައް ހެދުން ވެސް އޯކޭ ވާން ޖެހޭނެ.